హాయ్ అండి, వెల్కమ్ టు ప్రసన్నాస్ కుజిన్. నేను మీ ప్రసన్న. మన రెసిపీ మసాలా టీ. రైనీ సీజన్లో అందరికీ కోల్డ్, కాఫ్ అన్నీ వస్తాయండి. ఈ టీ తాగుతూ మూలాన న్యాచురల్గా ఇమ్యూనిటీ ఇంక్రీజ్ అవుతుంది. మనం మసాలా పౌడర్ ఎలా చేయాలో చూద్దాం. తర్వాత అది యూస్ చేసుకుని టీ ఎలా చేయాలో చూద్దాం. ముందుగా ఒక పాన్ తీసుకొని అందులో ఒక పావు కప్పు యాలకులు వేసుకోవాలి. టేబుల్ స్పూన్ సోంపు, టేబుల్ స్పూన్ మిరియాలు, టేబుల్ స్పూన్ లవంగాలు, అలాగే 5 చిన్న చిన్న దాల్చిన చెక్క ముక్కలు. ఇవన్నీ వేసుకుని స్టవ్ లో ఫ్లేమ్ మీద పెట్టుకుని మంచి సువాసన వచ్చే వరకు ఫ్రై చేసుకోవాలి. అన్నీ ఫ్రై అయిపోయాయి. ఇప్పుడు ఒక ప్లేట్లోకి తీసేసుకుందాం. తర్వాత ఒక 15 గ్రామ్స్ సొంటి తీసుకుని ఫ్రై చేసుకోవాలి. బాగా ఫ్రై అయిపోయాక ప్లేట్లోకి తీసుకోవాలి. 5-6 తులసి గింజలు తీసుకుని ఫ్రై చేసుకోవాలి. మీ దగ్గర తులసి గింజలు లేకపోతే ఎండిపోయిన తులసాకులైనా వేసుకోవచ్చండి. తర్వాత అన్నీ ప్లేట్లోకి తీసేసుకొని ఆరనివ్వాలి. ఇవి బాగా చల్లారిపోయాక ఒక మిక్సీ జార్లోకి తీసుకొని మెత్తగా గ్రైండ్ చేసుకోవాలి. చూడండి, బాగా పౌడర్ లాగా అయిపోయింది. ఇప్పుడు దీన్ని ఆరాక ఒక ఎయిర్ టైట్ కంటైనర్లో వేసుకుని స్టోర్ చేసుకోవచ్చు. ఎంతో హెల్దీ మసాలా పౌడర్ రెడీ అయిపోయిందండి. ఇప్పుడు ఇది యూస్ చేసి టీ ఎలా కాయాలో చూద్దాం. నేను 6 కప్స్ టీ పెడుతున్నానండి. దానికి నేను ఒక 4 గ్లాసెస్ వాటర్ పోసుకుంటున్నాను. వాటర్ పోసాక 6 స్పూన్స్ టీ పౌడర్ వేసుకోవాలి. ఇందాక మనం తయారు చేసిన మసాలాని నేను ఈ కంటైనర్లో తీసుకున్నానండి. ఇందులోంచి ఒక స్పూన్ పౌడర్ని టీలో వేసుకోవాలి. 6 కప్స్ టీకి ఈ మసాలా సరిపోతుందండి. ఇప్పుడు డికాషన్ బాగా ఒక 5-10 మినిట్స్ మరగాలండి. మరిగాక 3 కప్స్ డికాషన్ అవుతుంది. దీనికి మనం ఒక 3 కప్స్ పాలు పోసుకోవాలి. ఇవి కొంచెం బాయిల్ అయ్యాక ఒక 1/2 కప్పు బెల్లం వేసుకోవాలి. షుగర్ కన్నా బెల్లం అయితేనే చాలా టేస్టీగా ఉంటుందండి. ఇంకా హెల్త్కి కూడా చాలా మంచిది. ఇప్పుడు బెల్లం కరిగేదాకా మరగనివ్వాలి. తర్వాత స్టవ్ ఆపేసుకుని టీ వడబోసేసుకుందాం. అంతేనండి, ఎంతో టేస్టీగా ఉండే మసాలా టీ రెడీ అయిపోయింది. ఒకసారి ఈ టీ తాగితే కనుక మీకు ఇంకా మామూలు టీ తాగాలనిపించదండి, అంత బాగుంటుంది. ఈ రైనీ సీజన్లో మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. ఈ టీ తాగితే మీకు దగ్గు, జలుబు అన్నీ తగ్గిపోతాయి. థ్యాంక్ యూ. హాయ్ అండి, వెల్కమ్ టు ప్రసన్నాస్ కుజిన్. నేను మీ ప్రసన్న. ఈరోజు మన రెసిపీ సూపర్ ఇమ్యూనిటీ బూస్టర్ టర్మరిక్ టీ అండి. ఈ టీకి చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయండి. ఈ టీ రెగ్యులర్గా తీసుకోవటం మూలాన స్కిన్ గ్లో అవుతుంది. ఇంకా వెయిట్ కూడా లూజ్ అవుతారు. జలుబు, దగ్గులకు కూడా ఈ టీ బాగా యూజ్ అవుతుంది. ఇన్ని హెల్త్ బెనిఫిట్స్ ఉండటం వల్ల ఈ టీని గోల్డెన్ మిల్క్ అంటారు. ఇవి ఇంకా కొన్ని హెల్త్ బెనిఫిట్స్ అండి. కావాల్సిన ఇంగ్రీడియంట్స్ నోట్ చేసుకోండి. ముందుగా ఒక బౌల్ తీసుకొని అందులో 3 కప్స్ పాలు పోసుకోవాలి. మామూలు పాలు ప్లేస్లో మీకు కావాలంటే ఆల్మండ్ మిల్క్ అయినా యూస్ చేసుకోవచ్చండి. పాలు కాగుతున్నప్పుడు చిన్న అల్లం ముక్కని క్రష్ చేసుకొని వేసుకోవాలి.
2 చిన్న దాల్చిన చెక్క ముక్కలు, ఒక హాఫ్ టీ స్పూన్ మిరియాల పొడి వేసుకోవాలి. హాఫ్ టీ స్పూన్ యాలకుల పొడి, హాఫ్ టీ స్పూన్ పసుపు వేసుకుని కలుపుకొని స్టవ్ సిమ్లో పెట్టి పాలు బాగా మరగనివ్వాలి. అప్పుడు మనం వేసుకున్న అల్లం దాల్చిన చెక్క ఫ్లేవర్స్ పాలలోకి వచ్చేస్తాయి. పాలు బాగా మరిగాక ఇందులో 2 టేబుల్ స్పూన్ల బెల్లం వేసుకోవాలి. మీకు బెల్లం నచ్చిపోతే తేనైనా వేసుకోవచ్చండి. తీపి ఎక్కువ తినేవాళ్ళు కొంచెం ఎక్కువైనా వేసుకోవచ్చు. అంతేనండి, టర్మరిక్ టీ రెడీ అయిపోయింది. ఇప్పుడు వడబోసుకొని సర్వ్ చేసేసుకుందాం. ఇలా గ్లాసుల్లోకి పోసుకున్నాక పైన కొంచెం మిరియాల పొడి జల్లుతున్నానండి. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. థ్యాంక్ యూ.